วันก่อนหันในยูทูบนะเจ้า เปิ้นไปถ่ายคนขายสุกี้ม้วนตี้กาดนัดขายดิบขายดีนะเจ้า วันนี้ก็เลยเอาสูตรมาฝาก แล้วก็สูตรน้ำจิ้มสุกี้เต้าหู้ยี้ตวยเจ้า เฮาจะทำหมูเด้งก่อนนะเจ้า วันนี้แม่ต้อมใจ๊หมูบดพิเศษนะเจ้า 1 กิโล หมูบดพิเศษก็คือหมูกับไก่ผสมกั๋นนะเจ้า กิโลละ 79 บาทนะเจ้า ใส่น้ำมันหอย 2 จ๊อนโต๊ะนะเจ้า น้ำป๋า 2 จ๊อนโต๊ะ น้ำมันงา 2 จ๊อนโต๊ะ ผงปรุงรส รสหมูก็ได้ รสไก่ก็ได้นะเจ้า 2 ช้อนโต๊ะ เออ 2 ช้อนชา น้ำตาลทราย 2 ช้อนโต๊ะ แป้งข้าวโพด 2 ช้อนโต๊ะนะเจ้า ส่วนผสมทุกอย่างนี้แม่ต้อมใส่ไว้ในรายละเอียดใต้คลิปนะเจ้า ไข่ไก่สองฟอง ใผจะใจ๊หมูอย่างเดียวก็ได้ หรือว่าจะใจ๊ไก่อย่างเดียวก็แล้วแต่นะเจ้า วันนี้แม่ต้อมใจ๊เครื่องบดของออตโต้นะเจ้า ราคาเบาๆ เจ้า 390 บาท ตี้แม็คโครนะเจ้า บดดีมาก ใผตี้ใค่แป๋งลูกจิ๊น หมูยออย่างนี้นะ ไปซื้อมาใจ๊เลยเจ้า ราคาบ่แปงเลย แล้วก็ใจ๊ดีขนาด บดบ่เมินเจ้า สักกำเดียวมันก็ละเอียด แล้วก็หมูเฮานี่นะเหนียวขนาดเลยนะเจ้า เนี่ยเจ้า เหนียวดีขนาด เหมาะขนาด ใผตี้จะแป๋งลูกจิ๊น แป๋งหมูยอนี่นะ ไปถอยมาเลย เดี๋ยวสักวันจะแป๋งลูกจิ๊นคนเดียว เนี่ยเจ้า ละเอียดเหนียวดี เฮาพักหมูไว้ก่อนเนาะ แล้วก็เฮาก็แจ้วุ้นเส้นไว้นะเจ้า อันนี้เป๋นส่วนผสมของน้ำจิ้มสุกี้สูตรเต้าหู้ยี้นะเจ้า แม่ต้อมใส่ทุกอย่างลงไปในเครื่องปั่นนี่นะเจ้า เครื่องบดนี่นะเจ้า ใส่ลงไปเลย งาขาวนี่ใส่ไปแล้วก็เหลือไว้โรยหน้าหน่อยนึ่งนะเจ้า บ่ต้องใส่เสี้ยงนะเจ้า แม่ต้อมจะปั่นในส่วนของของแห้ง แล้วก็น้ำมะนาวนะเจ้า ปั่นลงไปเลย แล้วก็น้ำกระเทียมดองนี่กะเดียวก็ใส่ เพราะว่าบ่แน่ใจ๋ว่ามันจะกระเด็นออกก่อนนะเจ้า แม่ต้อมก็เลยลองดูก่อน พอหันว่า เออ มันบ่กระเด็นออกนะเจ้า ก็เลยใส่น้ำกระเทียมดองลงไปหมดเลยนะเจ้า แล้วก็ปั่น ปั่นหื้อละเอียด ฝาเปิ้นมียางอันนี้ตวยนะ ยางกั๋นฮั่วกั๋นซึมอะเจ้า ปั่นแป๊บเดียวบ่ดายนะเจ้า ก็ละเอียดละ สะดวกดีขนาด นี่นะเจ้า ไปถอยมาเลยเจ้า แม็คโคร 390 บาทนะเจ้า เฮาจะเคี่ยวน้ำจิ้มสุกี้ของเฮาเนี่ย มอกเดือดนี่นะเจ้า เพื่อหื้อน้ำจิ้มของเฮาอยู่ได้เมินนะเจ้า เ เคี่ยวมอกหื้อมันเดือดบุดๆๆๆ นิดๆ นี่ก็ปอแล้วนะเจ้า นี่เจ้า พอเดือดแล้วเฮาก็เอางาตี้เฮาเหลือไว้ตะกี้นะเจ้า เอามาใส่เลย ใผชอบรสชาติอย่างใดก็สามารถปรุงรสเอาต๋อนนี้ได้เลยนะเจ้า จะเพิ่มอะหยังก็เพิ่มได้ต๋ามชอบเลยเจ้า ปิดแก๊สแล้วก็เสร็จแล้วนะเจ้า เรียบร้อยแล้ว เฮาก็พักหื้อเย็นนะเจ้า ผักกาดขาวนะเจ้า ล้างหื้อสะอาดแล้วก็เอานึ่ง 2 นาทีนะเจ้า เวลาเฮาเอาไปห่อมันจะได้ห่อง่าย นี่นะเจ้า วุ้นเส้นตี้เฮาแจ้ไว้ พอมันนุ่มแล้วเฮาก็เอามาตัดแล้วก็ผสมกับหมูตี้เฮาบดไว้เลยนะเจ้า คลุกเคล้าหื้อมันเข้ากั๋นดีเลย ผักตี้เฮานึ่งก็ได้แล้วนะเจ้า เพราะว่านึ่งแค่ 2 นาทีเนาะ แป๊บเดียว ตักหมูใส่เลยเจ้า ใผอยากจะใส่แครอท ใส่เห็ดหอม หรือว่าใส่ผักอย่างอื่นก็ได้นะเจ้า อันนี้แล้วแต่เลย เอาไปปรับสูตรกั๋นคนเดียวก็ได้นะเจ้า ตี้เปิ้นแป๋งขายนี่เปิ้นถ้าจะใส่ผักตวยนะเจ้า นะเจ้า ม้วนๆๆ ไปอย่างนี้นะเจ้า เอามาเรียงเจ้า เอามาเรียงในหม้อนึ่งเฮาเลย ก็เดี๋ยวเฮาจะเอาไปนึ่ง นึ่งไฟก๋างนะเจ้า 20 นาที ถ้าเฮาแป๋งขายนะเจ้า เฮาก็จะเอาน้ำจิ้มใส่ถ้วยอย่างนี้นะเจ้า เป๋นถ้วยขนาด 2 ออนซ์ มีฝาปิดเรียบร้อยนะเจ้า แม่ต้อมลองแพ็คดูแล้วนะเจ้า มันจะได้ 11 ถ้วยนะเจ้า สุกแล้ว ก็เดี๋ยวเฮามาลองแพ็คดูนะเจ้า เวลาแพ็คขายเนาะ หันเปิ้นขายในยูทูบเนี่ย เปิ้นจะขาย เปิ้นจะใส่อันใหญ่อะอันนึ่ง แล้วก็อันน้อยแหมอันนึ่งนะเจ้า แต่บ่แน่ใจ๋ว่าเปิ้นขายกี่บาทนะเจ้า ถ้าเฮาใจ๊หมูบดพิเศษอะ ใจ๊หมูบดตี้เป๋นหมูกับไก่ผสมกั๋นอะ ต้นทุนก็จะบ่สูงเต้าใดนะเจ้า ขายกล่องสัก 25-30 ขายได้อยู่นะเจ้า ก็ถือว่าเป๋นเมนูสุขภาพนะเจ้าเนี่ย กิ๋นแล้วก็อิ่มเลย ใผตี้บ่กิ๋นข้าวแลงนะเจ้า เยียะอี้กิ๋นได้เลย ดูดีนะเนี่ย 25-30 ราคาบ่ต่ำกว่านี้นะเจ้า ขายได้ ถึงเวลาชิมแล้วนะเจ้า เดี๋ยวเฮามาลองชิมดูนะเจ้า นี่นะเจ้า จะหื้อดูเนื้อมัน เนื้อมันแบบเนียนนุ่มแน่นดีนะเจ้า ลำเจ้า ลำ น้ำจิ้มก็ลำ ใผมักเผ็ดก็เพิ่มพริกเอานะเจ้า อันนี้เปิ้นบ่ฮ้องว่าจิมแล้วนะเจ้า เปิ้นฮ้องว่ากิ๋น กิ๋นจ๋นกั๊ดนะเจ้า เอาไปลองทำกิ๋นทำขายกั๋นดูนะเจ้า แล้วก็ฝากกดไลก์ กดแชร์ กดติดต๋ามช่องปลูกปรุงกิ๋นกับแม่ต้อมตวย แล้วปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า